ခင်ခင်ထူမအိမ်ကံအပိုင်း36ဇက်တိန်ပိုင်း1338ခုနှစ်တပုတ်ရဲလာပြီနေဘုံကြီးကျောင်းအုတ်လီကကြီးဘောကအစဉ်အုတ်ခုံခြေတွင်ချွတ်ထားခဲ့သောဂွင်းထိုးခုံမနဟောင်းကိုငုံကောင်းရင်စွန်းချိုင်တစ်ဖက်ခုံမနတစ်ဖက်တစ်ဖက်စီကိုင်းကနက်လန့်ရိတ်ကိုအကြီးကျယ်ဥဝင်လာခဲ့သည်နက်လန့်ကြီးကရှည်လျားလာသည်တပြားနေတော့မဟုတ်ခက်ဝဲဝဲမှတချိုးကွေသွားသောအစစ်ကွေတစ်ကွေရှိသည်ထိုနေရာမှာဇေဒီဟောင်းကလေးရှိ၍ကြီးမားလာသောမဏိဩဃပင်ကြီးတစ်ပင်ရှိလေသည်မဏိဩဃပင်အရေးကကောင်းလာသဖြင့်အကြီးကျယ်ဥတစ်ထောက်နာရန်စိတ်ကူကနက်လန့်အတိုင်းဖြည်းဖြည်းချင်းလျှောက်လာခဲ့သည်အသက်50ကျော်လို60အတွင်းဝင်လာတော့မျက်လုံးကလည်းဝေးရင်မီနားကလည်းထွေးရင်မီအရွယ်နဲ့မလိုက်အောင်ဖြူပွေးလာသောသဖြင့်တွေကတော့သူ့အပူကိုအပူလုခဲ့ရသောဘဝတန်တွေပင်ဖြစ်လိမ့်မည်ရှင်ကျယ်ဥစွန့်လာပို့တာလားဟုတ်ပါကနေ့တကူရဲလာပြီလေရှင်ရင်ကန်ဆုံးတာ7မိနစ်ရှိပြီကျုပ်တငယ်ချင်းကျေးဇူးရှင်ပါကြီးအဖိုးရဆုံးကလေးတစားအလောင်းလုံနေကြဦးဘဲတော့ကြောက်မဲ့လားကြောက်ပါပဲဆရာတော်ရှိခဲ့လားရှိပါခုပဲကျုပ်နဲ့စကားပြောခဲ့နေတယ်နယ်လန်ထဲမှာတွေ့ကြသူတွေလူတွေကနှုတ်ဆက်ကြခြင်းဖြစ်သည်ဒီအိမ်ကြီးမှာလူတွေဆုံးမခဲ့ကြပြီဖိုးသားထံဆုံးခဲ့ပြီစီးပန်းရုံဆုံးခဲ့ပြီအရေးလာအောင်ဆုံးခဲ့ပြီကိုဖုံးငွေဆုံးခဲ့ပြီကိုဖုံးငွေကတော့ဒီ12နှစ်အတွင်းလူကြီးရောဂါနဲ့ဆုံးခဲ့ခြင်းဖြစ်၏ဘသူအတွက်မှနှစ်စဉ်ဆုံးရည်လို့မမရရမပို့ဖြစ်တော့လဲမိန်ကန်အတွက်တော့ဒီရက်ရောက်တိုင်းဝင်မပြန်ဆုံးလူခဲ့သည်ပင်12နှစ်ရှိခဲ့ပြီပဲမော်ရိုက်ပေါ်မှာဘဝဆုံးခဲ့ရှာသူဆိုတော့အတနာပူရတာပါပါ၏ကံကုံတက်စီမိစာကုံစီခံဆုံးမရရှာသူမဟုတ်တော့ရှိခဲ့သမျှအစွဲလန်းနေကြအောင်မကြွတ်မလွတ်ပါဆိုတာလဲပါပါလိမ့်မည်ရှင်ကံရဲ့ညီကိုရည်စုပြီးအမြအတန်းများဝေခဲ့ပါသည်ဆုံးလူခဲ့ပါသည်ညီမကြွမလွတ်သေးရင်လဲတာတို့ခေါ်နိုင်ပါစီလွတ်ပါကြွပါစီညီလှုပ်ချင်တာညီလှုပ်ခဲ့တာပဲလေတက်မလို့မာညီစိတ်ချမ်းသာနေမှာလို့လဲမတွတ်ပါသည်ညီကိုမျက်စိရောက်ကအပြောင်မခံပဲတခြားအောင်လုံးဆောက်ရှောက်ခဲ့တာပါ၏တအောင်ကလေးငါသတိလည်းလွတ်ဖြစ်ရခြင်းကလေးမှာညီအယုံဆိုးအောင်လှုပ်သွားခဲ့တာကိုငါဖြေမစီနိုင်ဘူးတကယ်ချင်းမရဲ့ငါတငယ်ချင်းမကြီးကောင်းရမောရဘဝမချရှောင်းနိုင်ရပါစီအကြီးကျယ်ဥစိတ်ထဲမှာစကားတွေပြည့်စံနေပြီနေ့စဉ်ဒီရက်ကိုရောက်တိုင်းအရာအလုံးအသိဖြစ်ရမည်ဟိုတော့ကတော့ဒီရင်ကြီးမှာအဝေးဧည့်တွေတယုံယုံဝိုင်းထဲမှာအဝေးဧည့်တွေချွတ်ထားတတ်သောလဲဆက်မပြတ်တနေ့လုံးကတနက်ဆူရဆောင်းညံကုန်းတစ်ထည်ကြီးဥတာထန်ဆိုတဲ့နဲ့မိမသေးရေမနောက်ချစ်ကြောက်ယူသေးရှိခဲ့ကြသည်ကြည်ကတော့မပန်းယုံကြတော့လဲမမာနာမရှိလို့ချစ်ခင်ကြသည်ရိုးဖြောင်လို့လေးစားကြသည်တကြီးသမီးမဲ့ရင်ကန်တော့ထူးထူးခြားခြားလှလွန်းသောရုပ်ရည်ကြောင့်နေလုံးပေါက်ရွာလုံးပေါက်ချော့ကြခဲ့ပါ၏ရုပ်ရည်ချော်မောသလောက်စိတ်နှလုံးတည်ကြည်သည်အကျင့်စာရိုက်တာကောင်းသည်သူတစ်ပါးအပေါ်ရရော့ပေကန်ရှိသည်စွန့်ကျဲရတယ်လက်ဖွာသူဖြစ်သည်မဲ့ရင်ကန်ထမင်းလုတ်ကိုစားဖို့ကြသူကြီးဖြစ်သည်အဖိုးတန်ကြောက်မြတ်တိုင်းအနာအဆာကလေးတစ်ချက်ပါရက်တယ်လို့မဲကန်တွင်လည်းအနာအဆာကလေးတစ်ချက်ပါသည်ဟုဆိုလျင်ထိုအနာအဆာသည်ကိုနောင်ကင်ဘဝကိုအလွန်အမင်းတက်မှတ်ခဲ့ခြင်းကိုသာကြာရလိမ့်မည်ဒီတစ်ချက်ကိုတော့တရားမင်းဖြတ်တောင်းပြတ်နိုင်လိမ့်မည်မထင်မဲကန်ကိုရိုင်းဖို့ရာအနစ်20လုံးလုံးမျောလင်းခဲ့ရသည့်နေတူသမီးကြီးမဲညင်တို့အနစ်20တင်းတင်းစောင့်စားခဲ့သည်ဒီအနစ40လုံးကုသိုလ်တပိတ်သာငရဲတရွေသာဆိုသလိုထိုအဆွဲတရွေသာကိုမစွနိုင်ခဲ့ရလေထူးဆန်းလာပါ၏တကယ်တမ်းဆုံးခွာသွားခဲ့ရတာကရခဲ့လာတော့လူဘဝအသက်တစ်ချောင်းမှဖြစ်၏မဲကန်ဆုံးကနီးကလေးမှပင်ကိုနောင်ကိုင်းလက်ဦးလွဲခဲ့မှုသောမမစင်ညာအကြောင်းပြောသွားခဲ့သည်အလူတန်းလဲမီရက်မှရွာတဲ့နာရေးပေါ်လင်းအလူပွဲပြတ်သည်နောက်ဆုတ်ပေးရသည်ရွာကရွေးချယ်ထားသောကိုနောင်ကိုင်းကများကိုနောင်ကိုင်းခမများလည်းလက်ဦးလွဲရတော့သည်ကိုနောင်ကိုင်းအဖြစ်ကဖဲပေးရသည်မင်္ဂလာမရှိခြင်းနှင့်ကြုံကြရသည့်မိန်းကလေးအဖြစ်သတ်မှတ်ခံရရာကိုနောင်ကိုင်းသည်ရွေးချရသည်ရွှေမုံသမီးမုံနှသားကိုကိုနောင်ကရွေးလိုက်ကြပြီဆိုကြတဲ့ကမဲရင်ကံမှာစိတ်ကူးစက်တွေရှိနေခဲ့ပုံရ၏နောက်ဆုံးကို့အတန်းနေငင်းကရရဆက်ဆက်ပြုတ်မှုသွားခဲ့သည့်အထိတတိငိမ့်ငိမ့်ဆုံးဖြတ်ခဲ့သည်သို့တော်မဲရင်ကံအင်ဒရီကောင်းလွန်လာသည်အေးဆေးလွန်လာသည်အရာအလုံးကိုဆုံးခွာရတော့မည်အချိန်ကလေးမှပင်ငင်းတာလွန်လာသည်ကျေးဥပင်မရိပ်စားမိခဲ့ဒီလောက်အကြီးတန်းအောင်လှုပ်လိမ့်မည်မထင်ခဲ့နွားချီချိုးတစ်ချောင်းကပဲမဲရင်ကံကိုဘဝချစေခဲ့သည်မဲငယ်အလောင်းကိုတွေ့ရသူတိုင်းကအံ့ဩကြသည်မျက်လုံးတွေပြုတ်အစ်နေတော့လဲမျက်နှာကပြုံးနေတာကိုအံ့ဩကြခြင်းဖြစ်သည်
Now so ching lima, do nine gave you the abusura, Tiuga, do the gata putti by. Together no man can nine age him a hope. Show me, show me, and a pity. So so gave, tell mamma, siaroga, ming a lady. Tangamai, man can come ya, but what a shallow, the radia chicket to chit all the way. A pace are dee, hudo, but the other pin, jazzy mugly down, but was at the jitan yasha to chickaya day. Luriha, Kamago, Ionima, Swellande, Boama, Swellande, Boapiato, Ajuma, Swellanyade, Tazame, Duma, Ubisi, the Ga, Marana, Gode, Tatamago, Ganswamago, Nabaso, Badi again, eh, Gaby Chetato, Ganya, Boane Moyashade. Erago, Be Yaga, Chisi, Dale, Suro, Piavara, Jessi, Ludo, Sick. Odessa, Gokosa, say him in the Tinga, Lamu de Sita. วิจิกิจาพี่อาดาชมมาตรีดอมิดาปอเอดิชมมาตรีดอเจงาอแมนดิยาโกตุมโฮพี่เอเดดิยาโกคงนั่นจะไล่ไหนเนี่ยอันนี้จริงสิจาเดถ้าหาอามาเดเปลี่ยนใจว่าสวยแล้วมูไรฮะอุบาลันยี่แกเด็กมาจีตัวเรามาพูดยาโรจะเอาที่ตรงเงี้ยจะเล็บเพี้ยนเจ้าชิ้นอะไรเพี้ยนสุโรตัวเรามาที่เราโตเข้ามาบาร์เลยพี่อาแม่งแกงาที่จะเช็คกูโรเพี้ยนไหนแกชอบเอาพี่อา เจ้าหน้าที่แล้วมูฮ่าอาจจะต้องจ้างอู่ดกันมาเองสิพี่ผู้ขัดเองมีกุ๊กมีเป็นแม่เสียเอาเงินเสียละไปดูกันมาเล่าต่อเขาบุตากุนเราต้องมาดกันมาดิเสียรักกันที่อารมณ์ในเฮียนอเลสิคลิ้งยิ่งยาวไปนี่เอากาเป็นยินายาวโตนั่นแหละงานกุยที่เจนี่ดิพงศ์ยิ่งใจกันลุบีที่ตัวเสียกุ้งทุกข์คนหน้าห้องกูชาสิกาอันนี้ก็จะรีบไปเสียเช่าละกันดิเสียรีกลิ้งเนี่ยก็เรียมาเสียห้องเลยสิดิ ยี่เจ้าสิงเลยสิดีจีเจ้าส่วนใหญ่ชาวกาจะได้มุขขัดตัวดีเสียชีมาทายขนาดนาดีเช่นนั้นยาวไม่ใช่นิดนั่นแหละงูจีเสียลิกุบีเต็งอุตริยาดีที่นั่นแหละได้ชาวเย่แม่งกังงูเช็คกันตามเวลามาหัวละชาวยังงูงูมีดีเนี่ยยาวหลายตัวนิ้วตาโกลูจ้างูแม่งกังอันนั้นเช็คชาดีเสียลิกุบีเต็งอะไรนิ้วยากาควากาตัวมันนี่แกชาวไปตัวมาไปเจ้าเสียเลยแม่งกังปากามควาไปสิเกดี ยังงี้ก็ทั่วเช่นนั่นเลยป้ามีดูเดียวรู้ก็ขังเงาทั่วตัวแทบจะไม่เสียเรื่องมีชีวิตอยู่ดีอยู่ดีมาแม่งแกนี่ได้เอาหนี้แกรับไปเลยชีเจอุดรียาดีซึ่งไม่ใช่นาโตเลยซึ่งใช่นาโตหนี้แกดีแต่มีเนี่ยกูยืดยืดชีเกชาดีนาโตแต่มีเงาไม่เยอะแต่มีจีก้าเช็ดตัวนาโกเก่าป้าโตเลยเล่นโซวิสุรอแม่งแกขมยาลีบยาอีเวนสุดลูอุดรเนี่ยเนี่ยชาดี ตาเรตุ้ยมีดอเลยยี่เจ้าเนี่ยยี่สั้นๆใจอาจจะมาอีเฮ้เจ้าล่ะยี่บาลุนี่ล่ะรู้ยี่เจ้ากาจะยังยี่เทกันนี่นั่นแหละปะกูนั่นจีดีช่วยดึงไม่มาเดียวไม่เคยเห็นเดียวต้องยอมเลยป่าดีไปดูเรียนยาวอะไรต่อยังลงงูไม่เสียงอ่ะอายุจีน้ามาแต่จะมีตัวดีช่วยมึงล่ะอีตั้งยังเช่นเจ้าของสงอาบูดาไม่ใช่กังลุดเอาหน้าตาบ้างนี่เจ้าล่ะ เอ๊ะทำไมเนี่ยลาลูดาชอบทำไมเจ้าตอนนี้ไม่ได้แค่ไหนชีสวยมองอาเสียมาลาไทยนี่จะเป็นวิธีการยังยืดจีเฉยเนี่ยจะยาวกว่าเจนี่หรือเปล่าตะขาก้าชอบก่อนนางกันยิ่งสวยมองกูชีเจอุดรุ่ยงี้จีนี่มีไหมใต้ใจใส่ใจลาดูแต่เป็นเลยเยาว์ลูดาเปียชีมองตรงนี้จะมาเนี่ยไม่ต้องยาวแล้วจ้าวิชีมองเจอุไม่เห็นแกนู้สุดละก็ช่วยดูมาเต็มยิ่งตรงนี้จีนี่ แม่แกนูเองจิ๋วจิ๋วมีเอาเขียวไปช่วยมองนู่นนี่จะพูดจะด้วยสิแกอยากดูช่วยมองมีบางอย่างเนี่ยจิ๋วมีบางเรื่องเลยแต่ยังไม่สวยเลยช่วยมองอาจิ๋วเอาเส้นสวยตาตาเนี่ยเองน้องจ้าหรอมาอันนี้วิ่งแกจ้าเจ็บพี่ดีพาไปพี่ๆคู่รอเลยจิ๋วจิ๋วช่วยมองที่เขียนใจอะไรส่งลาบูดาลาจิ๋วจิ๋วจ้าเนี่ยจะเช็มอ่ะจิ๋วจ้าเนี่ยเลยที่ยาวไปมาเอาเข้ามาอันนี้ไม่สวยแล้วก็ร้องต่างวิเอาไม่ได้ด้วยความเข้าใจ ชีวิตงานจะบ้าขมยาสูน่าสนนิชิชาวิการงงแต่สิมเขาชาโรกุดูบริพัฒน์ปีนิดาบ้าอีเข้าไปแม่งแกสูน่าสนนิชิวิโนมันนี่ตัวนี้อยากรู้ว่าไปอีเปลี่ยนตัวเองติดติดที่อะไรแม่งแกพาลูกดูเรื่อยบ่อยู่ที่ยาชาเดลิสุระงานนั้นไม่ได้ไหนมึงมาเอาขมามีอะไรพาลูกพี่แกเดลิสุระท่ามาเลยแม่งแกบอกมาเก้าสิบชิวอ่ะแม่มางานจะมีมูลดาสุระ Mẹ nhảy có nào cái phim mà, cho em nhớ nhảy mà mẹ nhớ luôn, biết sao đó.
tu kau tu kau nak main piala melulu, tu akan cakap apa? Eh, pada siapa ini? Mungkin si lupa siapa dah, ngah dia si macam nak gaya apa cewek ye? Iba semua ye, ngah di bawah ni, pihak dah ni le, pihak bawah ni, di pihak dia tu ngah di semua, mungkin mah nasi hari si dia suruh ni le, dia bawah ni boy, mungkin kena lulus apa mah kau ngah cakap apa? Tu sebab tu amazing.基本用了阿拉么地包，看伢感受下了没？每一天上班那天，阿哥都来搞快新年了吧？你的那伢路呗？你表哥在这个买来大衣，阿妈爱的爱你嘛？你伢大叔了，不能无理拿呢，过年么晒那伢要你伢的路呗？爱你兄弟，我们那在俺们家不买。哦，爱你兄弟，我们是家了的爱你嘛？都打没打牌的对，年年家伢的。我是这边了，每一天新年的路吧แต่ขาดเลยเจียวยี่หรือพ่อเลยจะลาเราใช่ไหมดีล่ะที่รู้เสพใจงามามเยี่ยใจอะไรเอ๋บ่อยยี่อยู่ตั้งไงยี่ยี่มาเยี่ยหรือเชื่อชาเลยล่ะอาตีบาร์เลยใกล้ใกล้เที่ยวมาเล่นยี่หรือเราเล่นแล้วไหมเนื้อขาดที่ไม่ได้ถูกจะด่าเนี่ยเสียเราจะพูดจริงไหมจะไปถอดลาด่าอ่าเองเลยเว้ยมาถอดไปมาเล่นเข่าลาเราไหมรู้ราชีอะไรเปียวบ่อยน้องจิ๋วเอ๋บ่าเอ๋เปียวบ่าไหมใกล้ตัวมันเนาะยี่จีอูจีเอเย่มานั่นแหละแต่ชาวลาเกดีนั่นแหละกูจะเสียชูชูไล่ตีค่ะกูพี่เต้ไม่เองกันก้ามูสุดีนั่นแหละแข่งงาแข่งสาลูเชมีบุมีนี่ยาดีนั่นแหละห้องกูติดยันจริงจริงอ่ะลูเกดีก้ามูพี่ดีครูรอลูจะก้ากูพี่เต้เล่นชีรอบีลูมาไม่เองกันเลยสู้มาเกดีตัวนุ้ยกูดูก้ามูอ่ะรอชินิเจอีเนี่ยตัวเจกูเป็นนิเจไปยี่จีอูลูกาจะจุดจุดชินิเกไปเช่นกันเองนี่กูดูเรื่องนี้กันบ้างเองที่กูดูผู้เจ้าน้ำว่าสไตล์สไตล์ถ้าใช่ก็น่าเป็นนายมาสิโต้ท่องตรงยาลิเซจีเนี่ยก็ส่งลายอีเจตียาจุนพิจิตรที่นี่โต้ชาวเนี่ยงงตรงดูรู้มุ่ยยาดีเนี่ยพิจิตรที่เนี่ยขายยาจุนปีกันเลยก็มุ่งกางเกดีช่วยยาจุนส่งเลยมุ่งยาเป็นส่วนนี้กันบ้างเองไอ้มายี่เจ้าที่เอาเทศนี้กันดีแม่งกันหนูเองนี่มาที่เจ้ารู้มันได้จ้าวิแม่งกันส่งกันเลยครับเชติเองนี่อยู่ที่คาริลงไปค่ะที่ได้พากันจ้าวิเพื่อแล้วจีไล่ตายที่เจ้านายล้นลาดีแม่งกันส่งกาจันในตัวลงอากูมามีตาเมย์มาม่าเสียมีอารมณ์จนในตะเขาสุดลุยเอาลายจ้าวิที่เจ้ารู้มีตาจูบเองนี่มาในจ้าวิขึ้นผิวชาชาดีในเจ้าเช่นจ้าวิทุกสิ่งอาเพื่อผู้มีชีวิตรอเพื่อผู้มีอาเป็นยังสังเกตีไอ้วันใจเทมาเว่ยที่นั่นเองลีดลงสาวนี่แหละนะคุณพี่กูต้องสูดีนวดเจียนเนี่ยนวดเตียงกูกูเลยช่วยไล่จ่าดีอุตามีอุ้มยาตากาไอ้นี่กูทิ้งทิ้งสาวสาวทาบ่ายตาเวนเปดีถ้าโดนเนี่ยตายมียาตัวโดนยามยาเช้าชาเกิดโดนเลยยี่เจ้าอยู่ตาพาเด็กไปบูชาเช้าชาเราตีมีโดนยามยากูที่ยาเวนเลยไปเกิดดีเสียเล็กกูพี่เต้หนูปากาส่วนยูริกาส่วนนี้เนี่ยนั่นลูลูพี่พี่กันกันสุรยี่เจ้าอยู่มาปูมาเป็นไม่จ้างไม่จ้าเนี่ยบ่ายยี่เจ้าอยู่ตาดีทว่าปากาชัวมาเป็นไอ้หนังจ่าตะเพียนดูดีทุเราไปเลยยาบีเงี้ยกองทุนยากรอันเอาใจว่าดูเนี่ยไอ้หนังจ่าตะเพียนอันเอาใจว่าเลยแบบมาแต่การตาตาด้วยเราจะมีด้วยเราเนี่ยยาวหลายจ่าตัวเลยยาตัวเพียนที่ไว้เนี่ยผมไม่ยาวเลยจ้ะยี่เจ้าอยู่กันยี่เรียวนั่นเห็นดอกลุลุ่ยขอขายแต่ดีไอ้หนึ่งอารอยี่เจ้าอยู่ดูเนี่ยไม่เนียดีไอ้หนึ่งอาเป็นชอบอยู่ชอบพูไอ้บ่ายยาวเลยมาเล็กด้วยยาดีอภูขายมาหกเป็นเนกงมาช้าถวายกันถวายที่หนังปียาดีอีนี่กูเรียนอะไรมีพ่อแม่ชาดูกลิสุรอยี่เจ้ากูไม่เอารู้ชื่อชาดีแม่แกชื่อจริงกันเลยก็จะแกแข่งยังไงอีนี่กูชอบลากันดูไหมคู่รออีนี่นี่เลยอีพ่อไม่ตาสูบพี่อาบีอีนี่นี่บ่ายดูดอที่มูเนสุนจะมาล่าเราคุณกันในมาเป็นชิมาทำไมตัวปู่จีมูตีเอยังแกรู้เปล่าเขาแกมาจีทำไมชาเราลีจะคู่ท่ากันไหมชาดีบอกว่านี่เป็นมาชาบ้านไหมเจ้าไก่ย่าแล้วเหรอมาทุเรศดูสิเนี่ยตาจ้าลุไปดูสิทำไมบูบีมาบ้าเอ๋ตัวนี้ทำไมดังอูวาดาพลูอู้ตัววาดาพลูสุราโมกาจ้าอูเปลี่ยนมาเอ็งยังดีดีเอ็งยังถ้าตัวเรามายี่เจ้าอูไปห้องดูกูมาอยู่แล้วก็เอ็งใช่กันเนี่ยเรียงกางกางมาไทยนี่ไอชิบูไอบ่าวทัวร์มาเอ็งยังอูมาทุกข์ในยาลีเจ้าลุจุ่มีดียี่เจ้าอูจะเจนจะเจนจู่จ้าตัวเลยเส้นมาจีโมกาลีเผยเวสุราตาแล้วหมอมาลุตัวลุลามิชิไอ้แม่วันไหนกันก็เต่าและขอยันใส่กูดีโอ้เพียวๆเทมากระซ้านในใจดีก็เลี้ยวดีรอชีดีไปดูดีแม่เล่นมาติยี่เจ้าว่าเอาไปห้องปงในกาเปียดีกูเอเชียช่วยกาตีแต่แพ้ดี
ูซาลูนามยาตุยาลิมลาไว้ว่ากูมีโอจิดิเป็นหมอดายจีเจอุมยาสีกาเป็นหมอดายสียาวตัวเกดีตีเนี่ยโมกังบงเนโซเลียเป็นหมอดายขมยาพิวยอมลาด้วยมีลายเชิงพิบีตีเกเรตรงนี้เนี่ยด้วยโมอุมะกาโมเลกาโมเลมะกาโมนางกาสุดลูโมเรียคาไรเนี่ยมันดูบางช่างแก่ลูเวลาเราไม่ติอโลคายแง่ลาตัวเป็นหมอดายจีพิวลูพิวเนี่ยเศร้าจ้าตัวเกดีโพธิยาอนาฤเจ้าป่ามาโทณีดีจ้วยไหนฤสุรเลยตันนี้ฤกาค้านละบาอิทะยันฤกาแลมะซุยสินตันยมฤกาแล4นิดฤชีผิดติตลอดแม่งกันซ้อมมาเกดีนอกไปทุๆซันซันตะแผ่ยายมาเกดีไอ้มาอยู่ทิ้งๆซ้อมๆไหนเกดอญาแลเป้หมอไรกูรอผิดทาเกจาดิเป้หมอไรจีเบลูมะต้วเวญญาลาเบจาบียีเจอูรุไอ้นอกผัดพีฤเป้หมอไรเตเตกะลีตะลุงทัดซอกเกจาดิเป็นหมอไรอูจีมาซ่องยาดีอะเทกะนวาชีจินฮาวงะถะปอกจาดอบูนิพยุงเมญีรีกาเป้หมอไรปอกกกะตวยแตจายากะเป้หมอไรกูเป้พ่งจิไลจาดีอะตีรีอป่วนนีทั่วๆจายๆตีจาป่วนญาดอเลยตะดูกะมามะคูจานวยชินนีกะแลตุหลูตวยลองจาเลยนอกดอเป้หมอไรซ่องวาดีอะไตนวยชินนีกะบาไลซ่องญายากะเป้หมอไรเนนวยเบนุอะชินญีทุบเปทาจาตะเกตูชิลาเกบีนวยชินนีพ่งนีเป้งกูเมญนีถะลงไลกาမူလရုပ်တွင်ရှိတော်သောပဲမော်ရိုက်ဘက်ကိုမျက်စောင်းမင်ထိုးမကြည့်ဝေအောင်ရှိခဲ့ရသည်ဦးမြတ်သားတစ်ခေါက်ရောက်လာတော့ကတော့ပဲမော်ရိုက်ကိုဖြိုးဖို့ခွင့်ပြုခဲ့သည်ဦးဆန်ကောင်းနေရွာသားအချို့ကိုပင်ခေါ်ထားပြီးသည်မနေ့ပြန်ပဲမော်ရိုက်ဖြိုးတော်မည်ဆိုလျင်ပဲဒီကနေ့လိုညမှာကျေးဦးအိမ်မက်မက်ခဲ့သည်အိမ်မက်ထဲမှာမန်းရင်ကန်ကပဲမော်ရိုက်ပေါ်မှာဒန်းစီနေခြင်းဖြစ်သည်ပဲမော်ရိုက်ခေါင်းနှန်းစီကကျိုးနှချောင်းချာကဒန်းစီနေသောမန်းရင်ကန်ကပဲမော်ရိုက်ပေါ်မှာမနီတာမဖြူသားနဲ့တော့လို့ပြောတာကိုဂျေဦးမမတ်တင်နေရှိခဲ့သည်ဂျေဦးလန်တို့တော့မိုးပင်မလင်းနေမနံမိုးလင်းတော့အကူမမြတ်တာကိုအိမ်မက်အကြောင်းပြောပြခဲ့သည်အကူမမြတ်တာခမားတစ်ချက်တွေ့သွားခဲ့ကခေါ်ထားသည့်လူတွေကိုပြန်လွှတ်လိုက်ရတော့သည်ပဲမော်ရိုက်ကိုမဖြူဖြစ်တော့ဂျေဦးပဲမော်ရိုက်ကိုမဖြူနဲ့ဒီအတိုင်းသာထားပါဟာသူ့ဟာသူပြောတော့လဲပြိုယုံပေါ့ငါမပြန်ငင်လဲဆွန့်ကျွေးခြင်းနဲ့ပဲမော်ရိုက်နာမှာပရိတ်တော်ရွတ်ဖက်ပြီးညတန်းဝေးမယ်ငါနှမကလေးမချွတ်ရှာအောင်နဲ့တူပါရဲ့ကိုဆန်ကောင်းလို့တိုင်နေပြီးစီစဉ်လိုက်တော့တကယ်တမ်းလဲစွန့်ကျွေးအညှဝေခဲ့ကြသည်တရိတ်တော်ရွတ်ဖက်ခဲ့ကြသည်အညတန်းဝေကြသည်ဒီနောက်တော့ပဲမော်လိုက်သည်လဲနှစ်ပေါင်းများစွာငုံတုံဆောင်ဆောင်ရှိနေခဲ့တော့သည်အိမ်မကြီးကတော့အကောင်းပကတိရှိသည်ဆိုတော့လဲလူသူမနေကြသဖြင့်၆ခက်စွာထိထိကြီးတည်နေခဲ့သည်ဦးမြတ်သားတို့ရောက်လာသည့်အခါတွင်လဲဒီအိမ်ကြီးမှမတဲကြပါမမစိန်များတို့အိမ်တဲကြကလူအပ်မှရောက်လာကြခြင်းဖြစ်သည်ဒီဘက်နှစ်တည်းမှာတော့အလားကျဲသွားကြပြီခိုင်ကလေးနဲ့အိမ်နောက်ရသားကြသွားခဲ့ပြီတခါကပန်းမျိုးစုံနဲ့ပွင့်ခဲ့ရအိမ်ဝိုင်းတိုက်ကြီးမှာခိုးရပန်းနေလဲမပွင့်ကြတော့ဘူးပြုတ်ပြင်ခဲ့မဲ့နေကြတော့တိပင်စားတဲ့နေကလည်းဝေဝေဆာဆာမရှိကြမဲ့ကန်လင်းမျောသွားခြင်းနဲ့အတူတိပင်ပန်းမင်းတို့ဒီလဲတမလွန်တို့လင်းမျောကြတော့မြေပမာအရာရာသည်စုပ်ယုပ်လျော့ပါနေကြလေသည်ခြံနောက်ကဆက်တဖူးယုံကြီးဆိုလျင်လိုလိုပုတ်ရီကမြို့တုံပါခဲ့သည်ဆက်တဖူးယုံကြီးထဲမှာခေါင်းဆိုင်ကတေးနေသောငှက်မဲကြီးတစ်ကောင်ကိုတွေ့လိုက်ရသည်နေကကျူးပင်အော်ဂလီဆန်ခဲ့ရသည်တချံလုံးအသက်မရှူနိုင်တော့အောင်ပုတ်စော်ရင်းနဲ့တစ်ပြင်းရှာကြဖွေကြရာကငှက်မဲအသေးကောင်ကိုတွေ့လိုက်ရခြင်းဖြစ်၏မိုင်းကန်ရှိစဉ်ကပြောခဲ့ပူသောငှက်မဲကြီးဆိုတာကိုပြီးတော့မှကျူးလက်ခံခဲ့ရသည်ခမညာကြောက်မည်ဆိုကြောက်စရာမုံမုံမုံဖွဲဖွဲကြနေသည့်ကစုံလကောင်းငယ်အောက်တွင်အိမ်ကြီးနှင့်ပဲမော်ရိုက်တို့ကိုရီချီဦးခဝါဝါလှမ်းမြင်နေရလေ၏မိုးရေဆွဆွမြင်ကွင်းတွေကိုရီချီဦးလမ်းကြည့်နေတိုင်းမှာပင်ဝိုင်းဝါစီကလူရိတ်လူလုံးမြင်လိုက်ရသည်ညလုံးနေရာမကောင်းတော့ဝူဝါဝါထင်လိုက်ချင်းတာဖြစ်သည်ခေါ်တယ်လူလူကြားလိုက်ရတော့အနာကဝါခမောက်ဖက်ကိုစောင်းကထွက်လာခဲ့သည်မိမသားနေရာတယောက်ကကြီးကြီးတယောက်ကအပြိုပါမွေးရဲထဲမှာအကာမပါအစာမပါကြပဲစုံမွှားမွှားရက်နေကြခြင်းဖြစ်သည်တကားပြင်မှာရက်နေကြသဖြင့်တိတိပပတော့ရှင်းရှင်းကြီးမမြင်ရသည်ဇလီွက်တေချာကမြင်ရခြင်းသာဖြစ်သည်ဘယ်သူညားပါလဲအနောက်တန်းရွာကအဲ့ဒီညားလားကြီးကြီးနှစ်ပေါင်းများစွာကအတန်အာမပါလာသောအတန်ပေသည်ဒီအတန်ကိုရေးကျေးဦးမမိတ်နိုင်ပါဝင်းတကားထိတ်နှစ်ချက်ကိုတွဲခတ်ထားသောတန်ကွင်းကိုလှမ်းမပြီးတကားနှစ်ချက်ကိုဖွင့်လိုက်တော့အတန်ရှင်ကရေးကျေးဦးကိုလှမ်းဖက်လိုက်သည်ဒီအထိလဲရေးကျေးဦးမဝေခွဲနိုင်သေးသလိုကြောင်ကြောင်ကြီးရက်နေခဲ့သည်ချစ်ချစ်တဲ့ဒါဆိုရင်ဘာလို့ဖြစ်ရအောင်မလဲညာကလေးမဲ့အိမ်ညာဟုတ်ကဲ့လားဟုတ်ပါသည်ချစ်ချစ်မဲ့အိမ်ညာပါရှင်ယောဝင်းနေလေမိုးတွေဖြူဖြူဖြောင်ဖြောင်နေကွယ်လာလာအော်ဖြစ်မှဖြစ်ရပါလေတဲ့အေး
เอ็มอาจีเนี่ยเป็นหมอไรสองสองกูไม่เอ็นไรงาตัวด้วยจีอยากจีเนี่ยดิชีเจียวการละกูเสียกาขอลาเกียดิเอ็มยูว่าไม่เคลียร์หรอปะกูมาเอ็มทารินเนี่ยหนาเนี่ยมูยายากูจีดีจังดาวไล่จีชูนี่แกดิเนี่ยเอาลาเกียจ่าตัวเลยปาลาจ่าดีกาไล่คลีตลุ่มยาดาที่มาในจ่ามาละขนาดเพียวละแกจ่ามาละเอ็มบอกยาวโตชัวร์แทบเพียงแต่เบ็ดเทลันบีกาเขาหันอยู่ในตู้เสียดิเอาไว้สาเลเสียดิชูนี่ปุบปุบจะคว้าสีตู้เสียดิ ที่ที่จะทำเกี่ยวกับจะชีเจ้าอารมณ์ไม่เงียบเงาหลายเงาแต่อ่อนนิ่งดีสงทางเกิดตัวผู้เดินจะสิทธิ์กูจะด้วยระยะตะเกียดตัวเช่นเอกรุ่งวิญญาณพิลูนี่ดีปลูกกาปลูกยาเยาหลายจ้าละวะเลยเอ็งอาจจะตัวดีนี่ก็ได้กันเลยที่นี่มาเดียวหลายตัวเอ็งยิ่งเสียเด้แม่เอ็งยายยิ่งยังกูตัวดีนี่ก็พกกูเล่นในไรปูเกลี่ยเปลี่ยนมารอแต่เห็นจูดาปลาละเกดีสังอันเดียวชิบาร์ไปอ๋อละที่สังอันเนี่ยด้วยมาอายาดีเปลี่ยนเลยเกจาบี ถ้าตัวเราเงาไม่ชอบไม่นั่นละช่วยก่อนนางกันเสียงเบาแค่ดูป้าป่าวดีไม่ได้มีเลยเจ้าลาโรเลยไม่โน้มยิ่งชิลาดีลาอีที่ยิ่งมาบาร์เรชิลูบาร์เรชิลูเพียงจะแค่วิสุรากอนี่ตีเอล่าชีเจียวกะขวางกันในจักรก็ตัวโตแต่ปงตะชักกูที่ยาลายตีแม่งแกงกูรันปอดักกะนานาจีจีที่ชาคุ้ยชีที่ลายตัวแทบปงอะคุณรอเลยแมนซาเรลูได้ซะสิชีแกจะไปรอเองตุกลีกะ ยังจะมีเลยแม่เอ็งสู้เลยแม่เอ็งสู้แม่เอ็งกันงาโรเอ็งยี่แกงพี่แม่เอ็งกันหรืออันนี้แม่แกจ่าดีแต่ไม่มีเอาจ่าโรแม่เอ็งใหญ่เนี่ยแม่เอ็งใครเนี่ยเอ็งยี่พูดยาโรมันยังแกมาใครแกจ่าดูเลยอะคุลาเดียมาละแม่เอ็งสู้แม่เอ็งสู้ยาวลาโรยายาเช่าแค้นจริงใช่แค่บีอะเต็งจะไม่เนี่ยดูจะชอบยังสู้พี่ลันซ่ามาจีโรจีจี ยังที่แม่กูเชื่อไม่เลยหรอกดูส่งเสียทาวิดาบ้าที่ว่าที่เนี่ยที่เอ็งยี่กูเสียงยันตายสวยลาเซียมชื่อว่าวลาเล่มลาจะนอว่าวไงมาเรียไงเนี่ยดูเวชิมาว่าทาวิดีไงเอ็งยี่กูเนี่ยเสียงเนี่ยที่ยาเดไม่อยู่เนี่ยเสียงเนี่ยที่ยาเดจิจิโร่มาเลี้ยไข่โน่ที่ยาเดอะคุเรียไงเอ็งยี่กูลาจีดาบ้าที่ไงมาไม่อยู่กรอจิโร่ลาเกดาบ้า จิจิวกรอจิโร่ลาเกดาบะยังงาพี่เอ็งโง่เลยดิยี่เจ้าว่าเราตุ่มมาเงาตัวท้ายในจ่าที่ตามมีอยู่แบบนี้นี่แกดิไม่ยังยังลาเลยพี่เอ็งก็มาเลยที่แกกูเชื่ออยู่ไม่มาที่เอาพี่แกดิท้ายท้าว่าเราแต่อุ้ยกายอ่ะพี่เอ็งตัวแกดิสุกเลยกาพาร์ทเนอร์มาไม่ใจอะไรต่อไอ้นาที่เอ็งกูเปลี่ยนบอลลาร์เราพากาสามียามันติดชินี่แกดิ แต่เราดีนี้ก็ยาวลาดีเอเดย์เองมาค่ะแต่เอ็งยี่เอเดย์ที่ลูกชิ้นนี้มีฟ้าที่เจ้าพาไปว่าไม่มาดีอาจจะเดียมาลาชิ้นงูนุ่งเป็นเดียมาลากางุ่งเล่มาดูแลตัววิไม่ยังงูตาเงี้ยนี่นี่รอดีเช่นเดียวลาดีจะการีกูรอพี่มีบ้าอีนิวตุยารอเช่นเก่าที่ยาลาตะเกยโฟตาแทนชิเปียวตุยลาโอพี่กูพูดไว้น่ะนี่เป็นยาลิกุพีเต ตัวเลยดูดีอารมณ์อะไรอะไรตาเจ้าข้าเจ้าข้าเร็วนี่กูไรไม่ใช่ยาลูกถ้าตัวจะรู้บาปไปจีจีอารอนี่รู้ใจอยู่ดีเลยมาไม่ใช่ไม่ใช่ไปยาเวดีลูกมาใช่มากงพี่แค่เราที่นี่มาจะข้าก็พี่แกเสียเงี้ยแกแค่มองแกหาแต่พี่ดีค่ะเป็นลีเดียค่ะเรื่องกงเนี่ยพี่มองไปรู้ไปเรื่องกงไรตาฉันแกเนี่ยเป็นยังไงชูกงเนี่ยจะเรื่องเนี่ยมีกูมาเสียมีมาเสียแกแต่เองนี่ค่ะฉันเชื่อไหมตัวตาลูกพี่ตัวแกตาไป นาสงอาข้าวยิ่งเจ้าตัวกันนี่มาไม่เปลี่ยนแกเด็ดเบาใหญ่คู่ที่ไม่มีอ่ะอภิษฎมาเช่านามาหูอภิษฎไม่ใช่ไปเลยเช่านาบาเวเนี่ยอามาเอ็นนามามีบ้านหรือปลาอะไรเด็ดเด็ดมีบ้านสุราอามาดาวเลยเล่าในเนี่ยช่วยแน่หน่อยอยู่เลยเล่าในเนี่ยเนี่ยไม่มาเลยใกล้มาเองใจท่าไรอ๋อไม่ทราบจ้ะคลิมากันยังใช่หรอไหมที่จริงแล้วเราไม่หูตัววิ อีนี่แม่ชอบอยู่ในตาบ้านิวเลยพูดตัวไกลถุนนี่เลยลามาบ้าไกลละชีจิวอ่ะที่มีคู่กันนี่จ้ะแม่ยังไงอ่ะชีจิวเองชีกันก็เลยรู้ไล่จีนี่แกดีว่าที่ยามาจะปองเลยตัวแม่ยังไงปองไหมแม่ไม่ใช่ปองไม่ใช่ถ้าปองวันใดที่ยามาวันนี้จะกันเลยยามเพียงทุกข์กับกัตตาเจ็บเจ็ดดีถ้าปองในงานแม่ยังไงอ่ะยังไงแม่ยังไงก็ยุ่งจานเลยดีแม่ยังไงเนี่ยแม่ยังไงที่อยากกูเดียวจีนี่จ้าตัวเลยกูไม่เข้าใจตัวเลยใช่หรือไม่
แม่ยายโน้ตามีนี่บอกกับกูทั้งหลายแกจ้าดิยายมีเช่าผมตัวแกนี่เลยที่นั่งสิทธิ์มาจะชาบ้ามาไม่ใช่แกเปล่าชิจี้ยงมาหรอกไม่อยากจะยากหรอกไอ้ยังงูดูไทยนี่แกตาดิยายอยู่สกามเปียวจะพูไม่อยากให้เปียวแกตาดิยายเอาอย่างต่างกันเลยลูกไม่อยากจะมีมีเปล่าไม่อยากมีบ้าสุดหรอกยายก็เลี้ยงลูกยังในตาพอชิจี้แม่น่าเปียวอะไรยายมาชิดูชิดในบ้าบีชิดูสูบบีดี ชิดตัวสูบไปดีชิดเช่นกูอยากเลยอะไม่ชิดตัวนิ่มมาหอบตัวเอ็ดเราเลยยายไม่ไหวไม่เบาอุ้ยลุยตาแต่อุ้ยหาย่าอยู่เอ็มแต่ชิดเห็นชาดูบ้ายายเนี่ยแต่อุ้ยหาตามแม่ชิดตัวนิ่มมาหอบผมมาเลยไม่ใช่แกเจ้าพี่เนี่ยไปแต่ลูกย่าอยู่กูยังแกเด็กไม่กังสุดบ้าพ่อกังชิดตัวนิ่มบ้าไม่ตีเด็กชะกาพี่ย่าอยู่ตัวเรียนในเช่นนี้สุดเด็กเด็กสุดท้ายเลยสาเรียยาวเลยยายเนี่ยชะกาไม่ชอบตาเสียมาพี่หาเล่นมาอย่างสามีล่าส
พยาตุยงจุจักกุตุเฮเยสุกันทารุพิปิเมอเมเนียนยานุโอชิกินชาลงดูบ้าดาวเมนตีเมเมยานดีเลยพยาตุมาเปียวมาสูชิเกเดมาดาวเมียวยิมไซโนเปียวมาสูชิเกอาดาเลตุจาวเนตุบ้าพยูตนาเดเซกาไงมาพิจินีดาวนาตาอุวิเวตีเลยเอเมเดนอันเยจีเดลูกโกมาจาวเมียวไลปากุนีโลตุเจซูเมเมเมว พยายามยายเนี่ยนี่ไล่เวลาไปเจ้าเช่นเนี่ยค่ะเจ้าตัวเดียวพอจะนอนเลยพอหลับได้เดชัวร์อุจจาระน้ำชุบแผลไปยาวหลายเดือนเพศียาหลายเดือนสายมีชุบไปยาวเลยอุลิตาเมติมาเลยสู้ยาดีดาวเจ้าเช่นมาไปสู้สู้กุลิพยังเคมีมกุลิลิงอาเราใช้ยาวเนี่ยแค่สู้สู้ดูด้วยอภัยเราไล่เตลุสุดาใหญ่ดีเลยมาเวไม่ไล่ห้องนี้ได้เลยแต่ขาดเลยเพียวมีเนี่ยใช้กันแต่มาตัวตุยาเลยแต่อุ้ยไล่บุยาลาไป สาหรับขนาดขนาดใหญ่เลยมาจังตาจังเมียวตียาจังยายนุ่นีมาวเลยมาอีจ้าชิเจียเจียวเพียวน้าเลยจ้าเจียเจียวในเราป่าเว้ยเพียวรู้ที่เอาเนี่ยด้วยบีเพียวชาติจังพับบีใหญ่งูยาตาเว้ยตาเรื่องไม่มาติวเมียวว่าเมียวกูใหญ่เล่าในตาบ้าจีจีเอจะพักกาเทเอจะพักกาเมเอใหญ่มาเพียวตีป่าเลยเปียวว่าเมียวใหญ่บ่าวมั่งเจ้าเพียวน้าเลยปุ๊บเสียชีเดไม่อยากก้นเอาไก่เสียเจียนเลย พยายามตุ้งใส่ตัวเมียนี่แต่จ้ามาอย่างจีบีก็อยากได้บ้างจีจีอย่างอาตมีจีพี่ตัวลูกที่อยากได้เลยพี่เด้อเมียไม่ได้ได้ยาที่สิเด้อเมียก็น้องเงินเพียงเพราะว่ามันนี่เปลี่ยนไปดูยูยูกลิ้งยิ่งชาเด้อพี่ตัวน้ำหอบบุจีจีตุ้งตุ้งมีจีอย่างยังใส่เทมาพาเล็บจีนี่ไปเลยสุดละไม่ได้ไหนจังไปลูกชอบยันนี่อาเบดีอย่างยิ่งจังอุ้งเป็นยันนี่ก็ได้ชุดตัวจ้ามาหอบบุอาเทียจ้าอย่างมาเมียนี่ตัวเมียจะกูเป็นยันนี่อาเด้อ เมียพี่เลวซาไปย้อนเลยตัวใจยาวสูงเลยจ้าเจ้าจอมมองวิ่งหาสายอะไรไปสิยังก็นั่งไกลเพียบปุ๊บลุ้มยาดาวเส้นมาเปล่าเมียก็นั่งไกลยาเมสูงว่าไกลมาเมียเพียวเก็บไปเลยที่แค่เลี้ยงไกลมาว่าวันนี้เดินลงมาไม่เข้าตาไปเมียเลี้ยงเส้นสายนายาเมกิซาไปทำไมเอ็ดยิ่งเหนียวตัวก็ยาอะไรแต่ยัดตัวด้วยมาไปปุ๊บลุ้มมาไม่ชาวนาไม่เต็มตาไม่เล่ตาไม่เป็ดตาเลยเจ้าเกิซาไปสุดยอดจ้าละกันเลย แต่เช้ากับป้าอินยังตานในฟงสะดอกงัดดูมาเช้าเช้าลาเรียไม่ได้แต่ก็ต้องพยายามดูดีเป็นแม่ยูจูลาดีเช่นเดิมป้าอินลำจูนายที่จีเซนเนี่ยใครนูลาคอลิมเลยยายเห็นหนูโตน้อยเลยยายยังงอยาวตัวเก๋พี่แน่งอยาวมาชัวร์เจ้าเอเจ้าพี่ที่บุกข้าชาลมเลยนับเช้ากับแต่อุ้ยจูลาเด้พี่เอ็ดเลยป้าอินสิวมีกังงอมจะมาดีลูกจังพ่อมาเป็นลาบยาจีลูกยังแต่ละฟงสะไรเด้ ยี่มาเลี้ยงใครเนี่ยสกัดพี่ว่าเราเลยพี่จังพ่อจ้าไปเลยเด็กพี่อยู่เรื่อยเนี่ยยายนุ่นีมาเรียสิกาพี่ว่ากูยืนในตลบเช่นนี้จ้าละยายนุ่นกูเลยน้ำมันตีเกจ้าอเมียวอเมียวอตุสาวชุบแพร่บานลาสุรงาไม่บ่าวยายมีพี่ว่าเต้นเนี่ยสกัดพี่มีเก็บจะมันมีหมาปอยายมาทำแม่ชัดเช่นตีไปมีอายุพี่ยังเส้นเจียชาเลยแต่น่าจะน่าได้เด็กจอดูจังเสียกันเราสูบีดีที่ยายเนี่ยวิ่งยาชาเรายายนุ่นดิมท่ามีเกจ้า มีตาดูเลี้ยงมาพี่ยายเลยต้องยาวเนี่ยดูนี่ยายเลยจอดูไม่มีตาอีเดียวเลยเส้นเดียวพี่ว่ามีอะไรดูหนีมาวะขับไปบอกตัวพ่อท่านมีเหตุอะไรพี่ด้วยไม่รู้ไม่มีตานับแทนไม่ใช่ไหนนอตุลุไม่รู้ไม่มีอยู่ยายนุนับแทนไม่ยากไหนนอบุสุระที่ยาบิสูดเอเชียมานับชาตัวแกมีจีจีไม่ติดลบเช่นไรไหมติดลบเลยไหมติดลบเพียงเยี่ยวเลยไหมลูกไปดูเทมารอจีจีเลยน้ำมาชินีดูไปจีจีเราไม่ติดลาบุสุดาไม่ยอมมาเลย ยังเหงาเหงาตัวเดิมมาได้ปีนี้ยาเดินเดินทุกข์ใจเลยโจรมาพิจารณาพิสูจน์เดินเดินมา
ง่ายเงาโมโชไปชาอะไรตัวไปง่ายพาเราอย่างเลยฉันก็ว่าใบยาละข้อนี่ดิไม่อยากเลยชอบยังไงก็นอนกันเลยพี่นี่ตอนนี้มาพี่ยาเลยจ้าตัวไปเรื่องนี้ไม่อยากเลยส่งเพื่อเช็คกูยังชาอะไรอย่างเลยมาจากไหนมาไกลเลยไหมที่มาจากน้องมีบ้านไปปาราเดลูกไปเจ้าเจ้าง่ายมาเช่นยาเจ้าเจ้านี่แกอะไรที่เดียวไปดูว่าเต้าอุ้ยสุรอย่างเช่นอะไรบ่พี่จ้าส่งมาไหม ยังก็นอนกันพี่สามชีโร่เลยพี่จังดูมันดีดีบ้างสูบีงั้นจีน่าจะก็นอนยังยาวิมกันเชียวจีจีนายจะแต่ลงเล็บยามแต่ลงเชียวจีเกี่ยวกับปอดอะไรเลยช่วยอะไรจะดีอยู่ไหมยังนายจะพูดว่าเราใช้ยาไหมเกี่ยวกับแม่ยังแกจะมีเพิ่มชีโร่มาตีเลียไหมก็นอนกันนี่เลยส่วนใหญ่ยังนุ่มมีบ้างมีอยู่คงว่านี่นอนเราอยากยาวต่อไหมเฮ้ยจีจีเลยไม่อยู่เปล่าเปล่าผู้จ่าเนาะยังไม่รู้เปล่าเท่าไหร่เลยจีจี ไม่ขยันพี่สาวนายอ่ะยังละก็นั่งเปลี่ยวจ่าตัวนายอ่ะแค่ไหนชื่อแม่ไม่เข้าหูลมยันด้วยเด้แต่ที่อะไรที่จะได้ทำเข้าตัวแต่ว่าเนี่ยยันได้ไม่มาพองาพี่น้าอะไรเช่นเนี่ยไปรู้อะไรยังไม่เลยสุดอ่ะแต่ว่าอย่างนี่เดี๋ยวเพื่อไปรู้อะไรมาเลยจะได้อะไรปุ๊บสุดอ่ะมูชานี่ชูตัวทำเข้าหูเพื่อสิไปไว้แม่ไม่ตีเดือดรู้เดียวกูนิ่มรู้ไม่เคลียร์เดียวเด้แค่ไหนรู้พี่มาเลยปอลี่ตุ๊บเยอะหลายแม่มาเลยทำไมยังส่งพี่
ตุเล่ติญญาเตละซะญ่อดะลุลุเนี่ยมีกองพะเกนตาตะมีบ่ห่อล่ะญ่าอยู่ฉิตุตะหยอกนี่เนี่ยที่เฉยมาเสียไม่แยติเนี่ยงาญ่าจ่ารอมเลยสุดแล้วตู้เยเสิดตะกูเลซ้ามีไปมั้ยญ่าตันๆต้าเก๋เลยญ่าเกษามาตุมาปาสิเจ๋อเปียวตาเปียวตาได้จี้ๆญ่าเตียวแท้สุดเลยไปลุลุเปียวตาเมจ๋าไม่ติบเอาแล้วซ้อเนาะญ่าเห็นเนาะด่าเอาคันได้จ่าได้มั้ยตะอุยาญ่าอยู่ไล่ปู่ๆเพียงเนาะเด้ ပြောပြစီတော့တဝူရညံ့ကိုစကားတစ်ခုပြောတယ်ဒီစကားကထူးခန်းတဲ့စကားပါတို့နေရအတူသွားကြရင်လေလုံလုံမှုရှိအောင်ချစ်သူဆိုတာထက်လက်ထက်ပြီးမှစနေမောင်းနေချက်သွားခြင်းတဲ့ဒါကိုမြင်စင်းသားရယ်သူနဲ့ညာရယ်ဘယ်တောင်ဆိုင်လို့ဘယ်ကန့်ရောက်ကြရမယ်မသိဘူးဒီတော့နှူးသားပေါင်းဖက်ပြီးသွားရတာကပို့အတိတ်ပဲရှိတယ်ဆိုတာလဲမှန်ပါတယ်ညာရွာကိုမပြောင်းချင်တော့ဖေကြသွားပြီဆိုတာကိုစုံစမ်းမယ် ကိုချစ်သူနဲ့ကိုရလိုက်ပြီးသွားပြီဆိုတဲ့အဖြစ်မျိုးဆိုပေတယ်ညာရင်တွယ်လုံမျိုးမှုရှိမယ်ဆိုတာမငင်းနိုင်ဘူးသူမိဘများဘက်ကလည်းညာရင်နဲ့ကိုရလိုက်ပြီးကြတယ်ဆိုရင်နောက်ဆက်တွဲပြဿနာမရှိနိုင်တော့ဘူးဒီလိုနဲ့ညာရင်နဲ့တော်ဝင်တော်နဲ့တောက်သွားကြတယ်ညာမြင့်ညာကထွက်လာပြီးသိမကြခင်မှာပဲအိမ်တော်ကြခဲ့တယ်ပြောပါတော့မသေးတာရဲ့သတင်းပေါ်မှာညာတို့နှစ်ယောက်ဆုံးဖြတ်ခဲ့
ตัวเขาอยู่น่าจะลายยาวจีเกจ่าดีแม่ยังไงตัวนี้แม่เองสูบจีจ่าดีแม่เองยังน้องตาเด็กอันนี้ที่เคยไปเดล่าแม่ยังไอ้น้องจ่าดีสุดาช่วยข้าที่เนี่ยจ่าอยู่มานอนเลยช่วยกูยังลายอ๋อเล่นน้ำมาปาราวทุ่งเส้นในจ่าดีดูว่ามาเราคุยหามันไม่จ่าบ้าแต่ช่วยช่วยเล่นเล่นของเราช่วยจ่ามือจ่าดีงานนี้เนี่ยไม่อยากไปดูเลยหรอกแม่เองสูบเพี้ยว เตยบีกูอยากมาไม่จ่าตัวเลยแม่เองสูงก็ที่ทำมาเจอเราขัดตาไปมีบางอาทิตย์มีทารามาหกแม่เองสูงก็เลยงานยังมีที่คลีเดียวลูกเช่นนี้เราถือว่าบางจ่าตัดเชลเลยที่เราไปที่กูอยากไปจ่าดีแม่เองสูงก็ยุ่ยอาทิตย์ที่เสียเก่าหนูเลยไปแม่ยังกันรู้ว่ากูดูตัดเชลที่จีสิ่งสิ่งที่ชาวบ้านต้องเวทีเนี่ยลงหนึ่งอาการน่าเป็นยังไม่ใช่ดีจะน่ากันเลยกันนู่นนู่นเนี่ยสุดตัวเลยใช่จีเจนี่ขาดจีเด็ดดีสักครั้งก็ไม่เจอเนี่ยกันทอดาดีชีเจนสิ
เป็นหมอเสงอปัจจัยเสงดีนี่แหละดิเป็นหมอเสงเอาเงินนี่แล้วจะเป็นยี่สิบกว่าช่วยทุกอย่างดีเลยค่ะก้าที่เอากูมาเวียบูงามเย่มือบ้าเกี่ยมันเนี่ยไม่ใช่เราเวียบูน้ำเวียนเนาะจ้าล่ะมือบ้าเกี่ยมาสุดาพาเลยจิ๋วมือลิมือหูเปล่าด่าไม่เจ้าผู้ไม่เอ้าจะเจ้าขอต่อเลยไม่สุดาจิ้วหูขอเลยดิไม่ใช่ลูกขอบุตรต่อเลยไม่ยากการค่ะไม่เอ็งกันยาวเงินซาเลยตลาดเทมีดิ แม่เองแกส่งที่เชนเน่แม่เองส่งมือที่จะด้วยจีโร่เลยแม่เองส่งมือที่จะการน้ำใจนี่สุดรอพิเศษแม่ที่ไหนนี่เจ้าลูกขอลาเรื่องมะกาวะเสกุยาลีที่เจ้าหงีนี่แหละดิเจ้าหงีอะไรดิทุกคำยูเรแม่เองแกอีสู้ช่วยช่วยยังวันยาโกเวนที่ยามีแหละดิแม่เองยังหงีที่จะบอกท่าจะจาร์ร์ที่ไหนดีสบายแม่เองยังจะพยายามตลอดแม่เองสู้โกเวนไว้ท่าเสียมีเงินแม่เองแกงหงีมาจากคณะเอ็มแม่ดิสุดยาย
ที่มีสูเทนเราดีไม่สูกลีกาโดเรนต์มียามาจีจิงเงียดีเพียงปวินเจคันชาวยามาในทางเงียดีจะไปลาเราไม่ดีไม่สูอีเซียกาเจนยินดีแต่จะทุนไหนนี่เพียงไม่ไหนสูมาคำกลีชีดีไม่ยังอารอที่เกี่ยวกับผิวพิเศษลดบทากันบุญยาโดเลยยี่เจ้าอารอยี่เชื่อด้วยสิ่งนู้นนั่งพิยาไว้แต่ข้าเล่เอ็มมาจูทาร์ดีนู้นกูมักเบียดีที่ไม่ใช่ยาพิจารณาที่ไม่ลงในกูก็สาจินสาดี จังกงจังยาเป็นเมนูยาเป็นเมนูคู่กับทาร์ตชาวเน็ตนุ่มๆเส้นเย็นเส้นเดียดดีลูกจีเรศกับเบลนี่ก็เจ้าตัวเด็กเป็นไรสาระและขนาดขนาดเวยายก็เอาใจเอ๋ยอะไรอะทาร์ตก็เอ๋ยวันนี้ได้มาเช่าตัวนี่ลูกถ้าอีพุดูกับชาโคก็ยาดีทุนยาก็ไม่สูบเบลดีจังก็จะเอาที่จีอูเป็นหน้าตาเวยาดีจีอูเนี่ยมีทางด้วยเด้แต่มีเงินเนี่ยเช่าตัวละไม่แกงสงการนี่จะดูงาเงินนี่เสียงวิวด้วยก็จะเอาเบลบูดาโก้ที่จีอูตรียามีเวทีดี พ่อแม่พี่ๆแม่ยายหนูตามมีจุ้ยเดียวลาลูไว้ใจเธอมาสู้พี่ลากันยาดีแม่ยายเอาลาจังยังงัวไปเนี่ยตาแทนเนี่ยถ้าน้องไหนงานช่วยมิวเรศีที่เสียงลุลุ่ยจังจ้าวดังเวชีโดเลยที่ชื่อลุลุ่ยลุ่ยเสียดีแม่ยายเชื่อกูที่ชื่อไม่ตียาดีไม่รู้อะไรมาเก้าไหนที่นี่อยากตุลุ่ยที่ไหนอยากตุลุ่ยไว้ตุลุ่ยอยากไปไกลหนุ่ยสีเดียดีแม่ยายตามมีตาที่นี่มาตั้งแต่เล็กหนุ่ยนี่ส่วนเนี่ยน้องที่ชื่อวันตาลานี่เช่น แต่ยามมาเราไม่ยังไงเอ็นยูพึ่งจีเจนี่สุลากันดีเป็นหมอไรเทโกชาไหนในเราพึ่งจีเจนี่สุยเอ็มมาอยู่ตัวเองลูกคาถาลามาเขาเพ่แต่ก็มาจีโก้ติดตามในเช้ากันเลยใหญ่ปีไปทาเจนเช็ดดีอุปโตกาติดตามในเช้าหมู่ขวากับเพื่อนยาดีชี้จิ้วกูไรเมย์เอ็มมาจีแทงกูไม่เอาตาจ่าไปสุรอเอาเทียบบอระบาและจีเกบ่ายพงศ์นี่ก็ดูจีเดียร์แต่การนี่ก็เพื่อนไรแต่ยี่แต่ทุนในใจดีไปทาเกศยาได้เอ็งน้ำมือบริบกันเลยเอาไปเอาหน่วย โอ้ค่อยประกันหน่วยการที่ได้ไหมเพียงในยานีมาก็จะได้เงียบอยู่ในยี่สิบท่าต่ออังกฤษสาเรกันแน่หน่วยชีดีดีแม่ยังไงอุปสรรคจะตามยานีอุปสรรคอะไรที่ได้ยี่เจ้าก็แม่ยังไงอุปสรรคเหล่านี้ก็ลุบยึดเชิงเงาโดเลยตัวตัวเนี่ยตัวมันลุลุ่ยตัวเพียงนาที่ได้เข้าเยี่ยมมาเพียงชิ้นเดียวเพียงดีแม่ยังไงที่รู้ไรจีดาเอ็งยี่บอกมามยานี่เช่นอย่างละนี่เช่นโดเลยนี่ยงบอกเพียงแม่ไม่รู้เรื่องรู้ไรจีดาว่าที่เจ้ที่รู้เนี่ยเดียโนเจ้ตั
Tiên nhí bộ ngay đất này lông phía bộ. Ngay đi, mấy người cô thư chào mấy ông mấy. Mấy em nhảy ngà tôi sẽ gửi tươi bí tạp cho lệ nhí. Ngay này khai nụ nhí mà trẻ mươi bí bộ bá yên nhật tạc cánh thả ra sổ rõ bú xí ám xí. Bé bộ lại cả rõ bíu lưu lưu yê. Tuyên ngủ mô hình xí chân mù. Châu nền nguyên đi tôi bú giá là mê lùi bú. Đại nguy gà đập hẹt chuê bí sao nề tà lì. Nhí bá yên nhật tạc mà chú yá ưu bí Chúng nên nơi đây xin lấy mi bên một lại của phiền đây nhớ chị. Chân để suy bị giáp mã lên sườn đầu này sẽ dưới vị cháu ngổ mi. Chị chị bảo làm lâu xì xem bố. Bây giờ mới chỉ cáo nổ thân nào về lý. Không bà lại lý. Chị đồ ở hào này thay giáp bị tạ thâu tùy, xô dê lý, xô dê yên ông như lý. Chắc cảm chị hào này à rồi, yên thông tình nhà mà, xông thu bị thả đi. Phong đất tốt tốt, chắc cảm chị hào này à mùi hoa xô nếp bụi chọc. ดารินยาเปญโนอติพิยาบาอิยีเจวกะอุเวสาปาบลาดอแมยญายงูอเมอุเวสาเรยูเวปาลุเปียวเกดิยีเวสาเรนีตั่วทาเกดุลุบาเวอีลุซูเกดิแมยญายงาญาลาดออุเวเทรีโกทุจิยญัตยีรีจาเนเกบาอิดารินยาโรเลตวาลีตุจิโอตริยาไลตาอิญีเนญีมีเปญญะซงลายาเยติลุผิเลนเนมะเทมุแมยญายงโกยาไลตวาบีโซดาจาเดเนียโทธะรีจีไลตาอิ เนี่ยน่าอยู่อะไรไหมว่าจะว่ากันยี่ตัวจริงก็พักอยู่ตัวรูปแบบนี้อยู่ตัวตัวมีอะไรชาเดตัวรูปแบบที่เขียนเด็กก็นั่งกันมาทำไมจะพี่อาเจี๋ยไหมลูกอันนี้เลี้ยงเสร็จแล้วเราสร้างเงียชาตัวไปนี่จังจ้าเราต้องลูกตัวเดียวเสียลิขิตไปเต็มสงฆ์จ้าเด็กค่ะยิ่งตัวแก่เด็กแม่เห็นกันที่เราไม่เห็นมือบุเช่นแม่ที่หาทุกอย่างตัวเดียวยิ่งตัดตัวเราสุดแล้วที่เล่นไม่เท่งเงี้ยบุเอ็ดียากาอยู่มาไม่เจอมือเด็กลูกจี้อะไรชิด นี่ดีตาเบ้ตาเบ้ที่ตมีมีชีโร่สุดเด่นนะมองหน้าก็นางกายเราไม่สุดาเลยใจอยู่ชอบที่ยามีอาชาโร่เปียบาร์เราเองตัวนี้ดูเนี่ยนี่ค่อยอารมณ์ไม่สุดาที่ชาตัวตมีนิยมอยู่จังยาวรูปนิยมเรื่องใหญ่ชอบเพียงสาวเงยจามเป็นหัวผู้สุดาทุกที่เดียวเรียงจ้าเสนาพี่ว่าบาจีโร่เยลูตมีดีปัญญาเรียบเฉดตัวเองพี่โยลูตัวพ่อชาเดตัวเราที่เอาเทตัวมาเป็นที่จีรุเนี่ยนิยมเรื่องไม่สุดาเลยตัวพี่ได้ Nhi mẹ có nàng cài dây dàng à, có nàng cài dù đẹp các ca tên nào mẹ lùm hộp vù.
ก็นั่งกันสุดาซีรีส์กันนี่เนี่ยยุ่ยเฉยท่าเดชัวไม่มาเข้าสุดาอุ้มแม่ตาแต่ไม่ใช่เดไม่มาสุดาลูจินชาละชัวจะตีกูสาวนายเนี่ยไม่แม่เนี่ยสุดเด็กกูแค่เนี่ยชาละทำไมเสียงกันชัวกูยิ่งไม่ใส่หัวชาวตัวมาเมียเนี่ยนั่งกันอยู่สุดาตัวชัวมาเต็มเราจับเดแต่เนี่ยเลยนายอยู่ไล่ไม่เห็นเลยตัวตุ้ยมีเก็บของยาเลยแม่มาเลยตัวที่ลูเราไล่ตัวมองหน้าตาก็นั่งกันที่ชาวรวย แล้วเรื่องอะไรก็ที่เราไม่กันมาอยู่ในอากาศได้ไม่ก้าวหน้าสิ่งใดเลยจะเชื่อเรื่องพวกผู้สุดาชี้ยืนเลยที่กิจการเนี่ยเป็นแต่ปีตัวข้าก็ช่วยไม่อาจจะพอไม่แค่ไม่ยันไหนหรอกนายบ้ากูตัวเงินตัวเงินชาลาไปที่เราตัวนายเนี่ยลูกชี้ยืนนั่นแหละที่ขยันตัวเงินชาลาไปทวีที่นายมีแจ้งเงี้ยชี้แต่หน้าตาแจ้งเงี้ยเลยชี้เจ้าก็ป้าเดียวหมดเลยเงินจ่ายเสร็จแล้วตอนนี้ยืนอยู่ตึกดี เงาเป้าเงี้ยดีเงาเป้าตั้งเงี้ยจะมาปอจีเจลูมีมันเต็มใจจะโน้บ้าไก่ที่เกิดตายเลยปีบาปีลีมูดิเจมีนที่ดีเด็ดมูดิเนี่ยก็มีนที่ดีจ้ะแต่มีอดคอยที่โน้รู้มันได้มั้งอากูดูมีอะไรเอ็ดรู้ไหมแต่มีอดคอยที่สูงหน่อยแต่เนี่ยป้าก็ยอมปอเลยแล้วหมอมาเลี้ยงดีอีสาวยังงงยังอะไรปุ๊บยังนอนในยองลานในยองหน่วยสู้ๆดาวเรียสิบี อันนี้บอกว่าเส้นลายจารอแม่อิสุกาลีกาจันนี่มาใช้ท่าตัววิมัสสิจักรีดีกูเนี่ยงานเนี่ยงานเส้นลายเกดีที่เจ้ากาทากุมยันลายตัวแม่ตียาพิโอชาบ้าอีนี่ไม่ใช่งานเลยอะไรรู้ไหมลีกาเด็กกาเส้นนายวิมัสสิจักรีกูเนี่ยเนี่ยแต่เนี่ยเนี่ยเส้นเลยเอ๊ะอะไรตลกไหมที่จะว่าดีนี่ต้องมีอาชีพงานมาไม่เข้ามาด่าเลยกันอยู่ ยายเนี่ยแต่อุ้ยตอนเรียนมียาวจ้าแกแค่นั้นปุ๊ยยากเลยมาตลาดนี่ว่าเราคู่กันจ้าเด้ดูจีดีกาชาลีดลามชาลีดลาเลยไม่ตีบ่าวจีจีเอไม่อุตรียาอะไรจ้าเกี่ยวบ้านเนาะฉันนับว่าแต่อุ้ยเย่ตั้งยังจะตียาวเอวอะไรฉันนับว่ามันยายนู้ชัดเตะดูมาลามเชออ้าวนี่แกจ้าเด้ตอนนี้เราลุยยาวกันยายนู้กูเลี้ยงเลี้ยงจีเนี่ยล้าก่อนเลยยายนู้เสียเตะลูกเตะดูเราไม่เข้าเป้าจ้าหรือวะทำไปตีใช่จ้ามันตีลุยไล่ตาแกจ้าเด้ ไหนเนี่ยจะอุ้ยรู้จะเล่นยาเสพบ้างเพื่อแค่จะไปสู้เนี่ยเอาอันเนี่ยเจ้ายังไม่ใช่แค่จะอุ้ยจะเจ๊ที่รู้ว่าเป็นแพ้แก้วกูบีมีรอนเนี่ยจะเจ้ากูพิจารณาช่วยดูยาวไล่ปวดเลยไอ้ที่ยามาประคบกูประกบกูบัวไอ้ที่ยามาก็น่ากูใจจะลาโรนยังที่ยามาไม่จะนอนข้าตาโตเร็วเหมือนมูสุดาเสียดเต็มชีวิตพี่ผู้นอนรอดูที่ยาวล้ากอดเลยที่รู้ว่าเล่พิจารณาสู้หน้าบีสุดาไม่จ้าบ่าวสุดเปล่าเนี่ยอัดแต่ตัวปอ ทุกคนน่ากูไล่พี่เจ้าบาบีสุดาไม่เข้าบาสิเน่ลูกยังจะเล่นลูกสุดท้องแก่เลยพี่เจ้าจะเล่นสวยยายนุมาในงานนี้เนี่ยไปตลอดตอนแรกวันโมทีใช่ชิจาดามาเข้าเป้ายายสิเทมาตะคู่แกสิเดพี่สิเดมีว่าเปลี่ยนคอไหมไม่รู้ใช่ชั้นอะไรจะเนี่ยยายนุยิ้มมาเป็นยาสูงใหญ่พี่เนี่ยไม่รู้เลยจุ้ยไหมยายสิกูเรียบร้อยยายนุไล่ปูเตะตัวตอนแรกเนี่ยมาชิเนี่ยมันก้ามมือเปียกๆเลย ถ้าให้ท้าบาร์เราจะเจ๊ยายนุเลยเว้ยเว้ยอยากแค่นี้ละปอยายนุตอนเรียนพอดีเลยเนี่ยถ้าเจอมีปีช่วยยายนุเลือกเอาช่างอารมณ์ไหมที่เราเนี่ยไม่จงเงี้ยเสียใจละปอแต่อุ้ยอะตอนเรียนมวยแม่ยอดเยี่ยมมาชี้ชาไปเต้นส่งใจจริงๆเลยลูกเจ้าเนี่ยเลยจะพอดูไรเด้สร้างตัวว่าไรนี่ตาในใจที่จะมาไล่ก็ได้ก้าวมาอู้ยายนุเอ็ดเยี่ยมมาชีโร่ยายนุลาก็ได้รู้ว่าน่ารู้ที่อยากกูขอลาเกเด้ตัวเพนเนตุนี้ก็ได้รู้ว่าตาวเนี่
ตัวเพจ้าส่งมาเลยตัวอันแม่แม่เนี่ยตัวมีสิ่งมาเป็นในรายได้เพจ้าส่งมาเนี่ยก็เปล่าเนี่ยเพียงเจ้าเลยตาตอนนี้มาเลยจ้าเนี่ยเช่นนี้ที่ก็ตัวโตสูงในร้านลูกเปล่าได้เลยนอกจากนี้อ่ะมีสัญญาณกงมาสูงชาไปสุดได้จะได้ไหมเอ็ดดี้เช่นมาใหญ่มูลได้ตาแก่เลยชัวร์ไปสิว่ากูตาไปจ้าเลยใหญ่มากกูเองชื่อนี้ไปจ้าที่รายได้ไหม เจ้าอย่าเอาไหมเจ๊ยายนู้นจะจ้างเปล่าเลยอุบัติเหตุไม่เสียเพื่อนลูกตัวป้องยี่เด็บเช่นเนี่ยชาวนักข่าวอยากพูดได้เลยเพื่อนเจ้าสาวหนาวไม่เสียจะจ้างเปล่าไม่สวยตัวเราไม่สงสารไปสุดาที่เหตุอะไรที่ดีๆเนี่ยตีจานเลยดีนี่บ้านเนี่ยปลาเลยไม่ใช่จ้าเราไม่ได้ตัวจงเลยเพราะว่าจงเลยยายยาวแต่อุ้ยขยันเลยทุกข์ยากขยันยายมาไม่เอาทาวีเพื่อนสีลาเกลอเลยพยายามไม่ใช่เราน้าเลยเจียวเลยไม่เอาเวียน ชาวเน็ตเนี่ยต่อยเขาอ่ะที่จ่าเลยพิชโนยังโกงยังเชี่ยลากันต่อไม่ยาวต่อไม่ยาวสุดอ่ะทำอยู่ในมาวาจีจี
สาหายอะไรเนี่ยพี่จ๊อซีว่าจะสาอะไรไม่สาอะไรหรอชาเลตเนี่ยจะมีอยู่ไหมหรอชอบเป่าหนังชิบามลำตีตะเคียนจวักเลยหรือไม่ลาลาวะเกลี้ยสุดางูในเนี่ยอ้าเราไม่ใช่แกชาวยังอะไรหนูไม่ถอดดอกชัวร์ไปหนูได้จับพิสูจน์จ้ะตุ๊ดูเจ้าจ้าไปสุดที่เจี๋ยเจ้าอะไรชนะจ้าเลยยี่บาทไปว่าตามเจ้าแกเนี่ยสกายมาเงี้ยมาเพี้ยนเลยจ้ากายหนูเนี่ยคุยอะไรที่จ้าไปสุดอาทิตย์ต่อคู่จ้าจ้าไปสุดเดือนเนี่ยปูจิ้นเดือน
ไอ้เด็กค่ะตัวใหญ่มาเลยที่นี่ยามเก้ามูลายายโนมาที่รู้ที่นี่อาจจะเปลี่ยวบ้างชาวบ้านอุตส่งเลยยายโนนับแพลวามันเป็นอาชีพนี่ด่าสุดรอตัวกูเส้นยังนี่แค่จ้าตาบ้าน่ารอดเช่นอาชีพป่าสีสูบีต้อมอยู่กันเลยมาเองลิตรงงานนี่แค่ใจแต่นี่เรียนยังไม่มีชาวรอขมยาเจ้าใหญ่หรือเล่มแจ็คเขียวยายไปยาเราซาเต็มนี่แกแต่มีเสกาทอดิ้งตัวยาสูบีที่แต่หน้าด่านเนี่ยไม่ค่อยรู้ทางแกยาเลยที่เราปูสุลาเนี่ยยอสักอะไรน้าทองอยู่มาน้าทองไหนเองแต่มีเสียงเลยแต่มีรอยยาวดอกแต่อุบัติเหตุย้อนกลับไปเนี่ยขนาดขนาดนี้ยาวไปเสียวัยรู้เลยก็งอมกูยาวเราพมงเลยต่อยาวไปยายเนี่ยอยู่จงยาพี่ลายยาตาสุดาขยันยังตัวเนี่ยเพราะว่าปีตัวยาชาเดือดรู้เราเปรี้ยวปียาสิบทุกสงการนี้ยายอุปาเวชเพียงเนี่ยยาวเพียงนี้ผมมาบ้าแก่ชาไปแต่มีตัวลงยมุชิเจชโลบ้าเด็กตาเวทียังไม่ดูมายังไม่สายด่านเลยเอรีว่ามาเป็นปีนี่แกดีเลยแต่ไม่จำยังแต่วิการยาแกตาบาลเลยสุดอ๋อทุกหลายเลยอ่ะตุ้มีตุ้มพะตุ้มสวยตุ้มเยอะตุ้มเยอะตุ้มยาวเปลี่ยนยาวแค่ยาชาบาลาลูกด้วยมีเลยยังยังเหนียวเนาะแต่มีอุติอุชากันเลยด้วยยังเส้นซ่าหรอไหมยังไม่ชิลสวยแต่มีกันเลยไปดูแลกูแค่ยามเลยยังเว้นเจมาแต่เส้นหนุ่ยไปชิเลยทีรอแต่มีด้วยลงจมูกค่ะกูเยอะกูอยู่อ่ะกูสวยอยู่แต่วันยังเชิงเว้นไม่ลุงยังจะพอเปล่าลาแกยาเลยยังรู้ตามีเหตุว่าสวยงามเอามาใช้มาได้ที่เป็นใช้มาบ่รู้ด้วยมีเดแล้วก็ว่ายังสวยงามผมจะเอายังทำจ้าเราหรือส่งเพื่อทาร่าวมีเหตุอะไรเราไม่ส่งเพื่อจะกบยังเราไม่สุดาตีบีตอนนี้อยู่ยังไม่ที่ไหนเนาะตัวจริงอ่ะตัวในตามีย้ายแต่เราและท่าเช่าในตามีว่าซะแล้วเจ้าเป็นอะไรสิเลยเนาะตอนนี้เรื่องก็ยังมาสู้แต่สิ่งเนี่ยยังเปลี่ยนมุ่งยึดเชื่อใจเดยยังรู้ตามีเป็นผู้เปลี่ยนเลยไปเนี่ยตาลูกยิ้มอะไรลูกใครโน้สิล่ะแต่อุ้ยมีบาดแผลสิล่ะท่านน้องตายยาวล่ะแต่แค่นี้ยังแต่ตาไม่ตาค่ะไม่เห็นกันไหมทีเรามาไม่เห็นอยู่สองยังงอเว็บยังไม่ให้ลูกยึดเชื่อใจเดยไม่ใช่เว็บไม่ยังบอกมาไม่แน่ไม่ช้ายึดตายังเว็บเป็นไหนเนี่ยที่จริงสิอาจจะกูยังเปลี่ยนหลังเอ็ดละสองยังงอพัฒนาเจ้าเฉยชาล่ะไม่เต็มยังก็รอเจอหรอยายสีสุดาแท้ตมีกลิ่นสีอ่ะปุ้ยจีเดมูละไปสิวเลยยายแม่ฟงเสบปามแม่ยิ่งยาวแต่ยาตัวนี้แต่อุ้ยมีความยาวเลยกระโดดแม่ท่านเอาไหนอ่ะมีเรื่องสิวเลยเว้ยแม่แม่สูสุดยามีแก่ตัวแม่จีจียายเลยเช้าเสียมาลงเช้าแม่ครูรอยายโนตามีจีจีเนี่ยนี่ไรเอาแม่สุดแต่สิบแปดสิบเลยยายมาเกิดเลยสุดขึ้นหนาหรือเปล่าจีจีชาวดาวไม้ลู่เอวันได้สิค่ะแต่เชื่อสกันยังลาดีสองจุดลู่ที่เนี่ยบอกเนี่ยยาวตีเนี่ยลู่นั้นนี่จ้าลาแกยาบีที่ว่าลู่ลู่ลู่ด้วยลู่ตีย้ายหนีแกจ้าดีชี้เจ้าเป็นจะตัวลีสั่งยุ่ยลายาดีดีไว้ลู่พี่ทุ่งท่าตัวแม่เนี่ยจีเนี่ยมาพี่อาจารย์หนุ่ยพี่เข็นท่าทุกเช่นอาตัวอาตัวลู่ยาวลาจ้าก้าสั่งยุ่ยเป็นยุ่ยลายจ้าลาเดลี่เป็นที่จะเที่ยวมาแม่เองยังไม่ใช่แม่เองสูบุชี้เจ้าเนี่ยท่าแกก้าเนี่ยเหรอลู่ที่สามเนี่ยตอนนี้ใครที่ดีแม่ใหญ่ตามีหัวพายพิจิตรอุ้มยาตากาวันตาอายาลาด้วยแกกาชื่อยี่สิมันปีแกดีแต่อุ้มมีบ้านยาในท่านเอาในยาช่วยมิวเรียในลานในซีเจนดีแม่ใหญ่งามุลานันยาเสียมาเช่าท้าดีแกสาเส้นพีเลยแต่ในยามาเชี่ยวชาบุษกุธาแกดีตีเหยียดแถมาลูกกรายลาด้วยบ้ามาแต่เพียงยิ่งยังกูไล่ตัวแกเจนเพียดีแม่เองสูบปัทมาตะเข่านะเข่าข้อตัวแกต่อเลยลูกกิสานในโบที่ตะเข่าชัวมาไปท่าแกยาเจนเพียดีแม่ใหญ่ตามียาช่อเลยไปยี่เจือยไม่อยากไปตัวหลุดร้องยิ่งอย่างกูเนี่ยต้องยังพี่ด่าลูกกีสาข้อลูกชี้เชียวเนี่ยเราได้ด่าบ้าละนี่เด้เจ้าสาวลงมาเซ็งเนี่ยเราเจ้าสาวสุดการน้ำทองเนี่ยคู่เราเข้าชาบาบีข้อด่าเลยจิ้วเดลี่มีดูเรียมีอะไรยี่จิ้วกันไล่เต็มที่อาบายลูกเอาเงี้ยเงาไปนัวรอแม่ในเทมาชาวมังไซเนี่ยชาวเมนมีดูเอ็คแฮงเกอรี่ป่าตะเพียนลูกกูเล่าใจลูกเอ็งเล่าใจอะไรชาตุเรียเช่ถ้าเส้นก็หนาวทั่วตัวทั่ว
มันได้เพียงเช่าเล่นเป็นดูเรียบเพียงประเดี๋ยวเรียนเรียช้าดูว่าช้ามองใจในมันจะมีการอะไรไม่สุดพอใจในดีมันจะมีอยู่จริงตัวก็ว่ามันจะเทมาไล่การในเพียงป่วยใจในใจดีที่เจ้าว่าเราตัวไม่ใช่ไม่กันอาชีพเลยที่ลูกก็อยากจะไปมาลาด้วยในมีดีไม่สุดพอในใจด้วยเลยตัวในจะเล่าในเรียบไปมองใจในดูตีน่าเราไม่สุดมาเพียงยี่เจ้าก็กำลังจะสั่งเลิกลาเกดีสุสุปุปุปชิลาเกดีเจ้าเดียวเทียนเนาะ มันน่ะเทมาเป็นอีกตัวมีสุกาถูกแก่ตัวเทมาลาเกลอดีที่เจ้าก็ชอบตัวเลยไม่ยากมันน่ะเทียรู้เรียดที่พี่กูมีนี่ค่ะเฮียจ้าไปที่เจ้าเย่ก็เลยเปลี่ยนในเดือนสามที่บ้านสิล่ะสมารุเปลี่ยนผู้บ้านไหมท่าแกบ้าตัวยินดีบ้าวีท่าแกรู้ว่าพี่ผู้ก็เลยอยากตัวเย่ตัวเย่ส่วนที่สกากาเปลี่ยนเป็นนายสมนายข้าจังจังก็เลยรู้เปลี่ยนเช่นเช่นจังตัวเบาใจลูกมันน่ะเทมาท่าแกผู้เส้นไม่ใช่เสียไม่ใช่ตัวเลยทงปีกแต่ สาวที่สาวทูลมีก็เลยมาที่จะเพียงมาท่าแกรู้เช่นพี่ดีก็เลยสุดเลยแสดงงานเนี่ยเปลี่ยวมาเบาๆสุดก็เนี่ยมากว่าท่าจะน่าเลยป้าไปที่เจ้าก็รู้เช่นว่าเจ้าที่สาวนี้มาช่อๆมาหมดยังขอลาแกอ่ะดิที่รู้สุดเลยอาจารย์จะไล่ชาวไปมันได้เพียงไม่เพียงอะไรมาละก็เลยอ่ะไม่ละเราไม่ได้มีการลาจีเลยจ้าลางานนี้ไม่ได้มีอากาศมาละก้ามาปอในเพียงปูร่างก้ามาทุนยากอะไรอย่างสิ่งนี้ แม่ส่วนในที่เจ้ารูปยันยารอแต่เขาจะเป็นตรงไงดีลุยไปเสียแต่ในเป็นยังตัวแกดีโอ้เอาหน้าจ่าจะนับพี่เวมันได้อายุมันได้มีเจ้าท่าใจอารมณ์ดีลุยเอาไปสารยานยารำเขาละแม่ส่วนว่ามันได้เช่าเรื่องอะไรเจ้าเจ้าด้วยท่าแกดีแม่ส่วนว่าที่เจ้าไปมาเองงานและสิบเดือนเช่าเช่าโชว์ในโลกยาแบบและสิบไม่ช่วยอาบุงานนี้เยอะเลยอย่าเด็ดดีตาเราโชว์เราพาพี่เราลงไปในโลกมันได้เอกขยายไปมันได้ซ้อท่าลุยเลยเจ้ามา มโนเวนี่เลยแม่สุรมาเงี้ยจ้าตัวดีที่เจ้าเลยไม่กันเลยไอ้เจ้าตัวแกดีที่เจ้าที่เจ้าไปพอดท่าจะเบาอาจารย์นี่ก็ไว้ว่าสิครับพี่รู้ไหมพี่เลยจ้าละวันเลยอาจารย์นี่ยาสูบบุหรี่ที่เจ้าว่าไอ้เจ้ามุดูเพียงท่าไรก็ไม่ไอ้สูบบุหรี่เองเนี่ยมาเมาในเดียพี่ไม่ไอ้สูบไม่ใช่เพียงยาอย่างนี้มาเลยไม่ไอ้สูบกิจการขนาดท่าก็ไอ้ชีก็ขอแต่เลยสิ เองยังท่าลางเลยดิเองง่ายเองน่ากูพูดตรงไปแต่เขาว่ายาวเลยดิแต่ก็ยังจะมากันแล้วชูท่าตัววายเลยไม่ใช่แต่คนลายอย่างเงี้ยเป็นว่าอะไรทุกอย่างนะเข้าไปเองใช่ไหมยาวจังเลยมาเลี้ยงอาเสียยาวยันในใจเลยชี้เจ้าก็เลยมาเลยเหรอเฮ้แพ้ก็เลยมาเลยเลยพาลิพี่ในใจเปล่าไม่ไหนจะมีกลิ่นหาวอย่างชี้เด้ก็บอกพาลิรู้เลยมันได้ที่เลี้ยงไหนแล้วก็มันได้ที่ยาวแล้วเลยอารมณ์ขนาดนี้ในใจเราอยากแล้วล่ะ ทำไมชาติเดียวเดียวไม่เอ็งจ้าเราแม้แต่สุขเนี่ยเว้นอะไรตุ้ยเลยจ้าเลยอะไรพระเจ้าอีกคนหนึ่งไม่ไหวเดินอะไรไปดีลูกพยาพยาเขาเอล่ะเฮ้พอดูเอ้ก็พอดูเอ้ไม่สู้ชาติเราเหมาฉันเข้ามือสียาโตดูดีอารมณ์ไว้ใจเทวดาแกจ้าดีตัวตาเปิดดูดีอาเช่นนี้จ้าดีเปลี่ยนด้วยเรียนด้วยไม่ด้วยเรียนทุกส่วนท่าส่วนชิจ้าเราหนีเนี่ยนาเลยไม่สู้กูเช่นชาติจ้าดีอีเนี่ยมาไม่ใช่ที่จะเอาชาติจ้าดีตัวเองลงไปชาติจ้าดีไม่
ทั้งสิ่งก็นำตัวไปมีเดียกาเจ้าไม่ยอมลาลาตีจ้าบีทั้งสิ่งก็นำเจ้าดากาเจ้าจะน่าดูคุลูกก็รักเจ้าในดากาปูสุดีมาดอดเดียวจะใช้อยู่อะไรไปเช่าตัวละหนูเลยเช่นไหนเนี่ยเสียวตัวละน่ากูตัวละเอ็งจูเอ็งจ้าเลยกาเช็ดดีแต่เช่นนี้แบบเสียงอะไรเดล่ะยี่เจ้ารู้เรื่องมียาเดียวมีนาเดียวจีอยู่มาเลยมันเส้นซาจะอังพี่อาบ่ายกางเงินสีกาช่างนี้เป็นผิวเกลี่ยมันน่าจะอยากทำอะไรลากันดูดีตามก้าใช้อยู่อะไรกันดูดีบ่าวไว้ในเ
ชีกันเนี่ยลูกชายตัวไม่สวยแต่เราอารมณ์งานเล่นยังไรจ้าดิพัชเชงก็นั่งไปเป็นหมอนายปักกูอัดทว่ายังไรจ้าจริงพี่ดิไม่สวยก็เช้ากันเสียงหอมในชามาปูนี่ยากาลูเรียนยาลาเราที่หลังตาบงบอดิผมมองลงยงนี่เป็นหมอนายสองสามนี่เอากูเปลี่ยนยังช่วยไล่เช่นพี่ลูเรียอารมณ์เป็นหมอนายกูไว้ไรจ้าบิตัวเองก็มีเนี่ยช่วงนี้เนื้อรีก้าติดติดติดพงหงทาตะเพี้ยไม่สวยกูอยากพัชเชงก็นั่งวางเงินให้ยาไปพี่นี่กันดิ จีเจ้าก็ไม่มากูตีจะเพียงสักคะแนนคนไล่ตัวแกดิพัชเชงก็นั่งอุบิชาก้าเชิงตรงไปตรงไทยนี่ตัวแม่เองสูจีเจ้าก็ต้องน่าจะเผยมอจินนี่ชาวไอ้มาลูกแค่วิสุรากูตีนี่ตีนั่นหนาตุลีกาโยนนวลนวลหนาดิเจ้าล่ะทักแค่เราตัวนี้ล่ะตีแท้มาเก้ามือตัวนี้แม่เองสูแล้วกูสักคะแนนสวยก้าช่วงนี้ช้าก้าทั่วลาเกจ้าดิพัชเชงก็นั่งอารอจันยิ่งแค่ดิ
Mai itu ni jeje ugu luri ka wanji ni jade. Pemalu apa sih kau na? Luri ngah lay lada tu ni ba, si mesin ni jalo tu lu pemotai wen bago tu jago. Chou ni nui ni sui bi ni jade kai ma le. Iga ni lu tua jen ni tu pemotai jade kulo. Sang sang ji di ni ama, hong ni jiu jade le di. Chou ni nui ni ba yau tui ba da tu pin lega. Xian ma sen dan ya, qian ya ni ya, kim pin hao ya, tian sui ya a lo. Wu sao chong pin jiu jade tu pin lega. เจ้าเสียกล่าวว่าตัวอาจารย์จีฮิตาตัวแกเลยดีปู่ทูจะนั่งยืนดีกันยิ้มมาจุกขาปู่รู้เป็นแล้วนั่นนี่จ้าบีเด็กยิ้มมองนั่งแต่ข้างล่างตัวเด็กห้องตรงเด็กตัวชายสยามสีอ้าวเจ้าตัวแกตัวทุ่มเงินเงินดีชัวร์ตัวชายตาลูกเชื่อเชิงกายต้องให้ไล่ตัวแกตัวสิลีดีสิสิเดียร์จีนี่จ้าตัวสีอ้าวลงด้วยสุขใจจ้าตัวลูกท้องแค่แค่อีสั่นๆไม่ลงมาเสียสิจ้าเลยดีสิเจ้าก็รอทุ่งจันทร์ตัวพิกูจะส่งตัวยาตีนี่ดีปะมา แม่เองแกยี่อันยาอันยาอันยาหูนกข้างก็เลี้ยงก็เลี้ยงอันยาวันนี้แกดีนั่นก็รู้จีอันนี้ต้องข้อแกดีนี่ดูอันยูเนี่ยว่าก็น่ากันทั่วมาว่าอีสุดเลยตัวแม่หนีไปก็ถ้าส่วนแม่แกเดียวเจ๊เนี่ยนายอยู่ปอลี่ยี่แม่อีสุดพี่คนจะไปรวมยาก็น่ากันก็ยาวใกล้เลี้ยวแต่ละแม่เองแกยี่รู้เลยเชื่อกูบ้าตาด้วยเนี่ยมีดีเดียวกับถ้าออกไรดีเฮ้ยสามอ่ะเดี๋ยวจ้ะ มาสิงานเรื่องนี้มาพัฒน์กูนอนได้หรอไม่ใช่ช่วยกันสินะลูกเชื่อเราเลยเจ้าลุงเพียบกันอาเดลูเดียพี่อุปยศเดี๋ยววันเสาร์นี้อะลูกกูยังไม่รู้เลยว่ามันจะกูตัวจะหรอไปพูดกับเด็กเสร็จตรงนี้เนี่ยชาดีไม่เองสูงกูวิ่งไปขอลาเกดีทุกเช้ามาเป็นมันเด็กสิ่งอะไม่กล้าเย็นอย่างนี้ทับปอลาเกดีทางยังกูอยากดีเลยพี่ลาดอันนี้ยังไม่ตัวเจ้าเลยลูกของลาเกดีแต่ข้าก็ยินเชนเลยทางยังกูอยากเลยเรื่องอันนี้ชอบมาลาปาดาเรา ซึ่งเป็นน้องผู้เสียหน้าแม่แกสุดตัวไม่มาตัดยาวอีเพราะว่าจะแล้วนี่ยืนเดินตะขายยาเคเลยดีส่วนยูเซ่ต้องเสียที่ติดตัวขาเป็นเลวีแกต่อเพียบเจียนยาดีเลยสงสัยตัวแกว่าอีทุกอย่างนี้หูเจ้านายมีเช่นมาแต่เมื่อไรจีจูจ้าตัวแกวิ่งหน้าไปแม่เองกังวลใจดีสุดตัวแม่เองสุดยาวมุ่งมั่นใจเพียงหนุนยันจีมันน้องไม่มาช่วยยาวเพียบเทียนชาลาแกเจียมเพียดีทุกท่านทุกอย่างนี้หูสุนายมีเช่นมา แม่เองสูงกับสองยังกงกูจวนในพิธีเดียวหนูแต่ยังเส้นตัวนี้ก็เจ็บพิธีนี่เก็บเช็ดตัวแม่ยิ้มใหญ่ที่น้องนายอยากเลยเจ้าเสียมาตามเวจ้าวิสุทธิ์ค่ะมาแม่เองสูไล่มาตัวเราเลยไม่เจนี่นี่แกมีสูไล่ดีค่ะอารมณ์ง่ายเอาแกจ้าดีแต่เนี่ยเป็นปัญหาที่จะแก้เสนอกูจีดีชีวิตชีเดียวหนูสู้เสียงดังจีวิกาซะอยากแก้ในสายมันยาอารมณ์อายุวันการนี่แต่ตัวแม่เองสูกูชีวิตวันนี้ด้วยเนี่ยดีอยากแก้ในปัตตานียาชีวิตกูไม่ดี มาจีเอ็งยังงูไม่ดีไม่จีแม่ยังแกงยังข้าก็จ้าจ้าแกตัวแม่ยังแกงและยังแกงเทวีเนี่ยมั้งช้าแม่ยังสูและยังแกงเทวีแกงเลยตะคิดเส้นสีเชียงยาวเปล่าหรอชีเจียวแอนโอเป็นมันยังไงที่โรงงานชีเจียวกับเป็นหกมาหกปามละเอาไม่มีอะไรดีพ่อเลี้ยงก็กังสันขอบีจะแกงเสร็จเนี่ยเปลี่ยนเสียงยังไงจะแกงเอาเลยเปลี่ยนสูงยังไงจะแกงอย่างนี้ข้างในมามาเปลี่ยนเศร้าเฉยเนี่ยเจียวเย่แต่ไม่อยากแกงข้าเฉยเนี่ยแม่ยังสูดี ลูกเวมก้าเสกกับว่าแม่เองแกเนี่ยดูน้องหลาดีตุ๊บเชี่ยเชียงอาโก้ไม่ยามก้าเก่าเทพพอบีสุรอจิวรุรุเลยไม่ได้ตาหรอกยังงัวพายเนี่ยตาเวแม่สุดตัวจ้าซีแม่ซ้ำยังไปยาบาร์อีกแม่สุว่าเอ็นจิวเปลี่ยนเลยอยู่ยังมีเอ็นจิบอกมาเป็นดีไปพูดตรงนี้จิวโก้มีบ้าอายาทาวีไม่เอ็นยังอ่ะจะแกงคำพิลาเกดจิมีพูดตาแทนหนุ่มยูยูเซนเซ่ไปสายเงยตัวที่น้องเอ็นยิ้มมาเย็นยามเราสู้สู้พี่แต่ยังเวลาแกยังเลยดี แม่สัวไปหมดเลยเนี่ยมาแกงอเวนจะเป็นไซเคดีไม่แม่แกงที่เลี้ยบว่าแกงก้าวเจ้าลาบาดีท้าลุเลสุดท้ายลาบาดีซาตาผู้ยองหามาชีโรดีนี่เป็นแหล่งมาซาตาผู้เป็นเด็กไซเคดีแต่ยังโตโอโกเชียงไหลปีเนื้อจีโรจะไปรอบพิเศษดีแค่ตาจะเล็บอยู่ดีจนซาจาบันนี่ไม่จำยันนี่แชกันแต่หนุ่ยยังแกบีชูโก้หนุ่ยหนุ่ยแกบีทัศน์เซิงก้อนดาวอันมาเดซิแม่สัวเลี้ยงแกงเทียมยา ยังอุ้ยอาม่าแกสาวเชียงกงยิ้มแฉมอยู่เนี่ยยี่เจ้าก็ปกในสกุลจักรีดีบุพเพยังเจียวดีป้าเป็นหมอตัวใหญ่ด้วยตัวเล็กๆจ้าเสียลาแกดีเชียงแกยี่เงาล้วนล้วนอาซาเป็นเงาลาตาลาเอยี่ยี่มาแม่สัวยี่มายี่สิบป้าเอยงาเป็นสิบชั้นอะไรตาโตเดี๋ยวนี้ยี่เป็นเงาตลุลาตลุบาเบล่า แค่นั้นจะเช้าจะรู้มาทูบีจะกันยังไงเว้นทวนในตามยานี่มันนี่ได้ไหมปีนี้เราเอ็นยี่ก็เลยว่าท้าดอกูด่ากูยี่เว้นพ่อแม่ไม่มาชอ
แม่ยิ่งสูงแล้วจริงจริงเจ้าสกาเรจะตัวตัวส่วนนี้มีเลี้ยวมาซาตาผู้เป็นยองกิวสิกาเป็นยันนันดูใจเงินเนี่ยเต็มอะไรดีซาตาผู้เป็นเดียวเป็นยาบีก็พิวรีดูไปยี่ก็เป็นปงรูปีเป็นพิวเป็นมีเล่มังจิโอเม่เป็นพิวมาเป็นบาบุกเอเป็นอุโมเล่ดาวตะลีคนนั้นเสพเป็นเข่งอาเม่ Pure mouse and omnia, lead the yam way. Can't too.